สวัสดีท่านผู้ชม วันนี้ผู้ข้าปานคำผสมมาบริเวณหลังถ้ำวัดผาลาย บ้านนาผางได้ เดี๋ยวตรงนี้ก็สิเป็นท่งไฮ่ท่งนาธรรมดาผางได้ ทิวทัศน์สวยงามพี่น้อง นี่คือสูงสุดที่สุดของหลังถ้ำผาลาย อันนี้ก็จะมีศาลาด้วยนี่ ศาลานี่ เดี๋ยวนี้มีศาลาด้วยนี่ นี่คือศาลาหลังถ้ำวัดผาลาย บ้านนาผางได้นี่ เหมาะที่สำหรับที่มาปฏิบัติธรรมเนาะนี่ บริเวณหลังถ้ำวัดผาลาย บ้านนาผาง ผาลาย บ้านนาผาง ตำบลกกปลาซิวได้ อำเภอกุดบากนะ ใครบ่จักกะผู้ข้าพาเบิ่ง นี่ก็คือหลังถ้ำวัดผาลายแหละ ทิวทัศน์สวยงามนี่ เดี๋ยวพุ่นก็สิเป็นท่งไฮ่ท่งนา แถวบ้านนาผางเลย ตำบลกกปลาซิว ทิวทัศน์คักสวยงามเลย อันนี้สิเป็นไม้พางนี่พี่น้อง นี่ไม้พางนี่ ไม้พางก็มีได้หม่องนี่ ไม้พางเขาไม้พางนี่ นี่ ไม้พางคัก ไม้พางนะครับ พุ่นก็มีสะแนนได้ มีต้นไม้ร่มรื่น สะแนน สะแนนหม่องนี้นี่ ก็มีสะแนนได้ แต่เก่ามา แต่เก่าบ่มีสะแนนได้ มามื้อนี้มีสะแนนพี่น้อง นี่คือภาพบรรยากาศหลังถ้ำผาลายบ้านนาผางแล้วมัน อันนี้ มีศาลานี่อยู่หลังถ้ำสูงสุดที่สุดในบ้านนาผางอันนี้ ใครบ่จักอันนี้ก็คือหลังถ้ำวัดผาลาย บ้านนาผาง ตำบลกกปลาซิวได้ ตอนเช้ามื้อนี้ผู้ข้าปานคำผสม มาปรากฏตัวอยู่บริเวณหลังถ้ำวัดผาลาย บ้านกกปลาซิว แต่กับผู้ข้าก็คือ ยุติการเว้ากันจาไว้พอส่ำนี้ สวัสดีครับท่านผู้ชม